হেল্ল' ষ্টুডেণ্টছ ৱান ছেকেণ্ড ৱেকম টু আ ইউটুব চেনেল ষ্টডিৰুম তো পিনে আমি পূৰ্ব ভিডিঅ'ৰে পঢ়িছিলে দশম শ্ৰেণী ইতিহাস বহৰ যোন তৃতীয় পাঠ ৰ আমাৰ ভাৰত আইন অমান্য আন্দোলন আৰু এতিয়া ওড়িশাৰ ভ্ৰমিকা ঠিক অঁ ত' আইন অমান্য আন্দোলন কেমি আৰ তাৰ প্ৰসাৰ আৰু তাৰ গতি বিষয় আমি পঢ়ি থাকে তাৰ সৈতে যি গান্ধী ইৰৱিং চুক্তি গোল টেবুল বৈঠক আমি পঢ়িছিলে ত' আজি ভিডিঅ'ৰ আমি ডিছকচন কৰিব আইন অমান্য আন্দোলনৰ পুনৰ আৰম্ভ অৰ্থাৎ আইন অমান্য আন্দোলনটা যি পুনি থাকে কেমি আৰ ক' হৈছিল সুড়িক আমাৰ জানিমন্তগিত কৰি দিয়া হৈছিল আইন অন্দোলন তই পুনি থাকে কেমি আৰ কণ পাই আৰ বিষয়ে আমি ডিছকচন কৰিব তিডিঅ'কু নিহে লাষ্ট যায় দেখিব তা সৈতে যদি ভিডিঅ' পচন্দ আচিব লাইক কৰি নেব আৰু যদি চেনেলটো বৰ্তমান সুধা সব্সক্ৰাইব কৰি নাহ' তবসক্ৰাইব কৰি নেল আকনটো প্ৰেছ কৰি নোটিফিকেচনটো অল ৰখ ঠিক আছে তো বৰ্তমান আমি আৰম্ভ কৰিব আইন অয় আন্দোলনৰ পুনৰ আৰম্ভ অৰ্থাৎ আইন অ আন্দোলন

সে কোম কে না আসিলা পরে সে গান্ধী হিরোইন চুক্তি কতক ব্যবস্থাকে উপেক্ষা কলে যে আমার গান্ধী হিরোইন চুক্তি হয়েছিল সে বিভিন্ন প্রকার ব্যবস্থাগুলো রয়েছে সেটিমধ্যেটাকে সে উপেক্ষা কলে অর্থাৎ সেগুলি বর্জন চেষ্টা কলে এবং ভারতের স্বাধীনতা আন্দোলন প্রতি কঠোর নীতি অবলম্বন কলে যে ভারতের স্বাধীনতা আন্দোলন চালা তা বহু কঠোর নীতি সে অবলম্বন কলে নেক্সট পয়েন্টে দমনমূলক অধ্যাদেশ প্রত্যাহার করা অ পূৰ্ণ স্বৰাজ হাস আন্দোন কৰিব কংগ্ৰেছক অনুমতি দে ভাৰত প্ৰত্যাহৰ পাৰে গান্ধীজী অনুৰোধকু ৱিলিংডন প্ৰত্যাখ্য়ান কলে যে কি গোল্টেউল বৈঠক ভাৰতক আছিলে গান্ধীজী সেই ক' ক'লে না আমাৰ যি ৱিলিংডন কু গোটেই প্ৰস্তাৱ দিছিলে গোটেই যে দমনমূলক অধ্যাদেশক প্ৰত্যাহাৰ কৰা যাওঁ তাতে যাচল দিগৰে আন্দোলন কৰিব কংগ্ৰেছক অনুমতি দিয়া যাওঁ ত সেই অনুমতিক ବିରୋଧ କରିଥିଲେ କେ ୱିଲିଂଡନ୍ ବିରୋଧ କରିଥିଲେ ଆଉ ପ୍ରତ୍ୟାଖ୍ୟାନ ମଧ୍ୟ କରିଦେଇଥିଲେ ତା'ପରେ କ'ଣ ହେଲା ଦେଖିବା ତ ଏଇଠୁ ହିଁ ଆରମ୍ଭ ହୋଇଛି ଆମର ପୁଣି ଥରେ ଯେଉଁ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନର ଦ୍ୱିତୀୟ ଅଧ୍ୟାୟ ଠିକ୍ ଅଛି ତ ଫଳରେ ଗାନ୍ଧିଜୀ ପୁନଶ୍ଚ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କଲେ ଓ ଗାନ୍ଧିଜୀଙ୍କ ସମେତ କଂଗ୍ରେସର ବହୁ ନେତା ଇରେ ସରକାରଙ୍କ ଦ୍ୱାରା କାରାରୁଦ୍ଧ ମଧ୍ୟ ହୋଇଥିଲେ ତା'ପରେ କ'ଣ ହୋଇଥିଲା ନା ଯେହେତୁ ସେ ପ୍ରତ୍ୟାଖ୍ୟାନ କରିଦେଇଥିଲେ ଗାନ୍ଧିଜୀ କ'ଣ କଲେ ପୁଣି ଥରେ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କରିଦେଇଥିଲେ ଏବଂ ଗାନ୍ଧିଜୀଙ୍କ ସହିତ অন্ান্যেটা ইজ চৰকাৰ কাৰাগাৰ কাৰোধ কৰি দি অৰ্থাৎ সেনেকৈ জেল কু পঠাই দিয়া হৈছিল নেক্সট পইণ্ট কয়লা কাৰাগাৰ গুড়িকেৰে ৰাজনৈতিক বন্দী মান প্ৰমানসিক অত্যাচাৰ কৰলা অমানসিক অত্যাচাৰ মানে ক' তাৰপিট কৰ খাইক দিয়া গলানি এই ভাৱে বহুত যন্ত্ৰণা কষ্ট মা দিয়া হৈছিল যোন বন্দী মানে ৰাজনৈতিক বন্দী ঠিক আছে হিংসা কাৰ্যৰ আশংকা কৰি গান্ধীজী সামূহিক আন্দোলন পৰিৱৰ্তে ব্যক্তিগত আইন মানে আন্দোলন পাই আয়হান কলে এতবন্ত আমাৰ ক'ম পঢ়িছিল আমি যে সামূহিক আন্দোলন চালি অৰ্থাৎ সমস্তে মিছিকি গোটেই গণ আন্দোলন হৈছিল কিন্তু গান্ধীজী ভাবিলে যে আশংকা কলে যে এইটা হুইত কণ হৈ পাৰিব হিংসাৎক হৈ যাব তেণু কৰিছে ক'ম কলে না জা জনে নিজ ব্যক্তিগত ভাৱে আইন অমানে আন্দোলন কৰিব আৱানে বহু সংখ্যক সত্যাগ্ৰহী বিভিন্ন স্থানৰ অহিংসা উপায়েৰে চৰকাৰৰ দমনমূল অধ্যাদেশ অমান্য কলে চৰকাৰ কংগ্ৰেছ আৰু এতিয়া সহযোগী অনুষ্ঠানগুড়িক বেআইন ঘোষণা কৰিলে তাৰপৰা ক' হ'ল ন গান্ধীজীক যি আন না লোক মানে ক' কলে নিজে নিজে বহু জাগাৰে বহুত বিভিন্ন স্থানৰ সত্যাগ্ৰহী মানে যি টেঙা ক' কলে না অহিংসা উপায়ৰে চৰকাৰৰ যি দমনমূলক অধ্যাদেশ জাৰি কৰিলে চৰকাৰ তাক বিৰোধ কলে সেই আইনটা কোনো অমান্য কলে তাৰা ক' হ'ল না চৰকাৰ কংগ্ৰেছ আৰু ইয়াৰ যেতিয়াজনে সহযোগী অনুষ্ঠান ঠাই সবুগুড়িক ক' ক'লা না বেআইন বুলি ঘোষণা কৰি দিলে ঠিক আছে নেক্সট পইণ্ট দেখিবা আম হৈ ନେକ୍ସଟ ପଏଣ୍ଟରେ କଲା ସତ୍ୟାଗ୍ରହୀଙ୍କ ମାନଙ୍କୁ ଲାଠି ପ୍ରହାର କରି କଠୋର ଶାସ୍ତି ଦେଲେ ସମ୍ବାଦପତ୍ରର ସ୍ୱାଧୀନତା ସଂକୁଚିତ କଲେ ଏବଂ ଜାତୀୟତାବାଦୀ ସାହିତ୍ୟ ଓ ଫଟୋଚିତ୍ର ଛାତି ଛାପିବା ନିଷେଧ କରିଦେଲେ ତ ଏଭଳିଆ ଭାବରେ କଟକଣା ଥିଲା ଯେ ସେ କ'ଣ କଲେ ନା ସତ୍ୟାଗ୍ରହୀମାନଙ୍କୁ ଯେତେଜଣ ବି ସତ୍ୟାଗ୍ରହୀ ଥିଲେ ସମସ୍ତଙ୍କ ଉପରୁ ଲାଠି ଚାଳନା କରିଥିଲେ ତା' ସହିତ କଠୋର ଶାସ୍ତି ମଧ୍ୟ ଦେଇଥିଲେ ଏବଂ ସମ୍ବାଦପତ୍ର ଓ ସ୍ୱାଧୀନତାକୁ ସଂକୁଚିତ କରିଦେଇଥିଲେ ସମ୍ବାଦପତ୍ରର ଯେଉଁ ସ୍ୱାଧୀନତା ଥିଲା যে সম্বাদপপত্র চাইলে যা কিছু ছাপিপার সেই সেই জিনিসটা কু সে বন্ধ রোক লগাই দে এবং জাতীয়তাী সাহিত্য ফটোচিত্র ছাপের পর সে নিষিদ্ধ করেদিলে ঠিক আছে নেক্সট্রে কোম কলে না এই সময় উনিশশো বতিশ অগস্টে প্রধানমন্ত্রী রামসে মাকডোনাল্ড দলিত বা হরিজন শ্রেণীর লোক এক পৃথক নির্বাচন মণ্ডলী ঘোষণা কে তারপরে কন উনিশশো বতিশ মশা অগস্টসরে প্রধানমন্ত্রী রামসে মাকডোনাল্ড ঠিক আছে সেতবেল প্রধানমন্ত্রী কে লে রামসে মাগোনাল্ড কোম কে না দলিত ও হরিজন লোক মানুষ গোটে পৃথক নির্বাচন মণ্ডলী অলগা নির্বাচন মণ্ডলী গড়িদিলে কিন্তু গান্ধীজি কোম কলে এখন একতা ও জাতীয়তাী তথা অসুস্থতা নিবারণের উদ্দেশ্য প্রত্যেক কুঠারাঘাত বলে মতব্যক্ত করে দাবি কলে গান্ধীজি কে কলে না দেখলে যে যেহেতু এইভাবে হব তাহলে কম হব ভারত অলগা অলগা হয়ে যাব চেষ্টা একতা যাব ତ ଏଇ ଜିନିଷ ଗୁଡ଼ିକୁ ସେ କ'ଣ କଲେ ନା ବିରୋଧ କଲେ ଆଉ ଏଇ ଯେଉଁ ଜିନିଷଟାକୁ ସେ କ'ଣ କଲେ ନା ପ୍ରତ୍ୟାହାର କରିବା ପାଇଁ ଦାବି ଜଣାଇଥିଲେ ଏହି ଦାବି ପୂରଣ ପାଇଁ ସେ ପୁନାରେ ପୁନାର ୟରାଭାଡ଼ା କାରଗାରରେ ଉଣେଇଶହ ବତିଶ ସେପ୍ଟେମ୍ବର କୋଡ଼ିଏରୁ ଆମରଣ ଅନଶନ ଆରମ୍ଭ କଲେ ସେ କାରାଗାରରେ ଥିଲେ ମଧ୍ୟ କେଉଁଠି କାରଗାରରେ ଥିଲେ ନା ପୁନାର ୟରାଭାଡ଼ା ମନେ ରଖ ତ ଭଲାରେ ଉଣେଇଶହ ବତିଶ ସେପ୍ଟେମ୍ବର କୋଡ଼ିଏରୁ ସେ କ'ଣ କରିଥିଲେ ନା ଆମରଣ ଅନଶନ ଆରମ୍ଭ କରିଦେଇଥିଲେ ତା ବିରୋଧରେ ଏଇ ଯେଉଁ ଅଲଗା ଗୋଟିଏ ନିର୍ବାଚନ ମଣ୍ଡଳୀ ଗଢ଼ିଦେବା ବିରୁଦ୍ଧରେ ଯେଉଁ ଆମର ହରିଜନ ଆଉ ଦଳିତ ବର୍ଗର ଲୋକମାନଙ୍କ ପାଇଁ ଅଲଗା ନିର୍ବାଚନ ମଣ୍ଡଳୀ ଯେହେତୁ ହୋଇଥିଲା ଠିକ୍ ଅଛି ନେକ୍ସଟ ପଏଣ୍ଟ ଦେଖିବା ନେକ୍ସଟ ପଏଣ୍ଟ କହିଲା ସରକାର ପୁରୁଣା ଚୁକ୍ତି ଅନୁଯାୟୀ ଦଳିତମାନଙ୍କ ପାଇଁ ପୃଥକ ନିର୍ବାଚନ ମଣ୍ଡଳୀ ବ୍ୟବସ୍ଥା ପ୍ରତ୍ୟାହାର କଲେ ଏବଂ ପ୍ରାଦେଶିକ ଓ କେନ୍ଦ୍ରୀୟ ବ୍ୟବସ୍ଥାପକ ସଭାରେ ସେମାନଙ୍କ ପାଇଁ ସଂରକ୍ଷିତ ସ୍ଥାନ ସଂଖ୍ୟା ବୃଦ୍ଧି କଲେ ଅପରପକ୍ଷରେ ସତ୍ୟାଗ୍ରହୀମାନେ ଆଇନମାନେ ଆନ୍ଦୋଳନ ଜାରି ରଖିଥିଲେ ତ କ'ଣ ହେଲା ନା ଏଇ ଯେଉଁ ଆମର ଅନୁସରଣ ଯୋଗୁଁ ସରକାର କ'ଣ କଲେ ନା ଗୋଟେ ପୁନା ଚୁକ୍ତି ଚୁକ୍ତି ଭୋଟ କଲେ ତାକୁ ପୁନା ଚୁକ୍ତି କୁହା ହେଲା ଯେହେତୁ ପୁନାରେ ହୋଇଥିଲା ଠିକ୍ ଅଛି ତ ସେ ଅନୁଯାୟୀ କ'ଣ ହେଲା ନା ଦଳିତମାନଙ୍କ ପାଇଁ ଯେଉଁ ପୃଥକ ନିର୍ବାଚନ ମଣ୍ଡଳ ବ୍ୟବସ୍ଥା କରାଯାଇଥିଲା ତାକୁ ପ୍ରତ୍ୟାହାର କରିଦିଆଗଲା ଏବଂ ପ୍ରାଦେଶିକ ଆଉ କେନ୍ଦ୍ରୀୟ ବ୍ୟବସ୍ଥାପକ ସଭାରେ ସେମାନଙ୍କ ପାଇଁ କିଛି ସ୍ଥାନ ବା ସିଟ୍ ସଂରକ୍ଷଣ କରାଗଲା ଠିକ୍ ଅଛି ଏବେ ଯେମିତି ଆମର

গান্ধীজীক সেই অপমানিত ঠিক আছে তো বৰ্তমান আমি যোৱা তৃতীয় গোল্টেবল বৈঠক ক'ৰ তি ক' নাই তাৰ কাৰ্যক্ৰম বিষয়ে পঢ়িবা ঠিক আছে প্ৰথম পইণ্ট হ'ল উনৈছশ বত্ৰিছ মচহাৰ নৱেম্বৰ সতৰৰে সতৰৰু ডিচেম্বৰ চবিছ পৰ্যন্ত ইংলাণ্ডেৰে তৃতীয় গোল্টেবুল বৈঠক অনুষ্ঠিত হৈছিল ঠিক আছে কেৱল উনৈছশ বত্ৰিছ মচহ নৱেম্বৰ সতৰৰু ডিচেম্বৰ চবিছ যায় ঠিক আছে ইংলণ্ডৰে তৃতীয় গোলটেবুল বৈঠক ଅନୁଷ୍ଠିତ ହୋଇଥିଲା ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଚାଲୁ ରହିଥିବାରୁ ଏହି ବୈଠକ କଂଗ୍ରେସ ବର୍ଜନ କରିଥିଲା କିନ୍ତୁ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଜାରି ରହିଥିଲା ତେଣୁ କ'ଣ କଲା ନା କଂଗ୍ରେସ ଏହି ବୈଠକକୁ ବର୍ଜନ କରିଥିଲା ଅର୍ଥାତ୍ କ'ଣ ନା କଂଗ୍ରେସ ଏହି ବୈଠକରେ ଯୋଗ ଦେଇ ନଥିଲା ବୈଠକ ଶେଷରେ ସାଇମନ୍ କମିଶନର ସୁପାରିଶ ଭିତ୍ତିରେ ଭାରତର ଶାସନ ପାଇଁ ପ୍ରସ୍ତୁତ ଏକ ନୂତନ ସମ୍ବିଧାନର ରୂପରେଖ ସମ୍ବଳିତ ଶ୍ଵେତପତ୍ର ପ୍ରକାଶିତ ହେଲା ଏହା ଆଲୋଚନା ନିମନ୍ତେ ବ୍ରିଟିଶ ପାର୍ଲାମେଣ୍ଟକୁ ପଠାଯାଇଥିଲା ଠିକ୍ ଅଛି ত বৈঠক যেতিবিলা চাইমন কমিছন যি সুপাৰিছ দি যাৰত শাসন আইনপাই যি সুপাৰিছ দি তাৰ গোটেই নূত সম্বিধানৰ গোটেই ৰূপৰেখ হৈকি সেইটা ক' হ'ল ন গোটেই শ্বেত পত্ৰ ঠিক আছে শ্বেত মানে ক' ধৰাপত্ৰ গোটেই প্ৰকাশিত হ'ল আৰু আলোচনা নিমন্তে ব্ৰিটিছ পাৰ্লামেণ্টু পঠাই দিয়া গল ঠিক আছে নেক্সট কণ হৈ দেখ উশ পঁয়ত্ৰিশ অগষ্ট দুই তাৰিখে এয়া গৃহীত হৈ ভাৰত শাসন আইন উনৈছশ পঁতি ভাৱে নামিত হ'ল ତ ଭାରତ ଭାରତ ଶାସନ ଆଇନ କେବେ ପ୍ରଣୀତ ହୋଇଥିଲା ନା ଉଣେଇଶହ ପଇଁତିରିଶ ମସିହାରେ ଭାରତ ଶାସନ ଆଇନ ହୋଇଥିଲା ଠିକ୍ ଅଛି ଉଣେଇଶହ ପଇଁତିରିଶ ଅଗଷ୍ଟ ଦୁଇ ତାରିଖରେ ଏହା ଗୃହୀତ ହୋଇକି ଉଣେଇଶହ ପଇଁତିରିଶ ଭାରତ ଶାସନ ଆଇନ ନାମରେ ପରିଚିତ ହୋଇଗଲା ଠିକ୍ ଅଛି ବର୍ତ୍ତମାନ ଦେଖିବା ଆମେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନର ସମାପ୍ତି କେମିତି ଘଟିଥିଲା ଠିକ୍ ଅଛି ବର୍ତ୍ତମାନ ପର୍ଯ୍ୟନ୍ତ ଆମେ ପଢ଼ିଲେ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କେମିତି ହେଲା ଏବଂ ଆଗକୁ କେମିତି ବଢ଼ିଥିଲା ତାର କାର୍ଯ୍ୟକ୍ରମ କେମିତି ଥିଲା ଠିକ୍ ଅଛି ତ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନର ସମାପ୍ତି କ'ଣ ପାଇଁ ଘଟିଲା ଆଉ କେମିତି ଘଟିଲା ସେ ବିଷୟରେ ଆଲୋଚନା କରିବା ফাৰ্ষ্ট পইণ্ট ক'লা উনৈছশ তেতিছ মে মাছৰে হৰিজনৰ সমস্যা উপৰি দাবাই নিজী মানৰ মনৰ শুদ্ধিকৰণ পাই গান্ধীজী একৈশ দিনি অনশন ঘোষণা কৰিলে ঠিক আছে ত' উনৈছশ তেতিছ মচা মে' মাছৰে ক' কলে না গান্ধীজী হৰিজন মানক যি সমস্যা তা উপানেপাই তাৰ সৈতে নিজৰ এব নিজী মানৰ মনৰ গোটেই শুদ্ধিকৰণপাই গান্ধীজী ক' কৰিলে ন একৈশ দিনীয়া অনশন গোটেই ঘোষণা কৰিলে ଠିକ୍ ଅଛି କେବେ ଉଣେଇଶହ ତେତିଶ ମସିହା ମେ' ମାସରେ ମନେ ରଖ ନେକ୍ସଟ ପଏଣ୍ଟ କହିଲା ସରକାର ଗାନ୍ଧିଜୀଙ୍କୁ କାରାଗାର ମୁକ୍ତ କରିଦେଲେ ଦୀର୍ଘ ଦିନ ପର୍ଯ୍ୟନ୍ତ ସରକାରଙ୍କର ଦମନମୂଳକ କାର୍ଯ୍ୟ ଚାଲୁ ରହିବା ସତ୍ତ୍ୱେ ସତ୍ତ୍ୱେ ଚାଲୁ ରଖିଥିବା ଆନ୍ଦୋଳନର ସତ୍ୟାଗ୍ରହୀମାନଙ୍କ ଉତ୍ସାହକୁ ବଜାୟ ରଖିବାରେ କାଠି୍ୟ ଉପଲବ୍ଧ କରି ଆନ୍ଦୋଳନକୁ ସ୍ଥଗିତ ରଖିବା ପାଇଁ ଗାନ୍ଧିଜୀ କଂଗ୍ରେସକୁ ସୁପାରିଶ କଲେ ଦେଖ ତା'ପରେ କ'ଣ ହେଲା ନା ଯେତେବେଳେ ଅନଶନ ଚାଲିଲା ଗାନ୍ଧିଜୀଙ୍କୁ କ'ଣ କଲେ ନା ସରକାର কাৰাগাৰ মুক্তদে তো বহুত দিন হ'লে আমাৰ আইন অমান আন্দোলন জাৰি ৰৈছিল সত্যাগ্ৰহী মানে উৎসাহৰে টিকে কমিব লাগিছিল ঠিক আছে তেণু এই ভৰিয়া যেতিয়া দেখিলে গান্ধীজী সেই ক' ক'লে ন কংগ্ৰেছকু সুপাৰিছ কলে যে আইন অমান আন্দোলনক বৰ্তমান স্থগিত ৰখাও তো উশ তেতি মে' মাছৰে স্থগিত ৰখাই দ্বিতীয় পৰ্যায় আইন অমান আন্দোলন উনৈছশ চৌত্ৰিছ এপ্ৰিলৰে ঔপচাৰিকভাৱে প্ৰত্যাহত হ'ল ত' উনৈছশ তেতিছ মে মাছৰে କହିଲା ନା ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନକୁ ସ୍ଥଗିତ ରଖାଯାଇଥିଲା ଗାନ୍ଧିଜୀଙ୍କ ସୁପାରିଶ କ୍ରମେ ତ ଉଣେଇଶହ ଚଉତିରିଶ ଏପ୍ରିଲରେ ଏଇଟା ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ପ୍ରତ୍ୟାହୃତ ହୋଇଗଲା ଅର୍ଥାତ୍ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ବନ୍ଦ ହୋଇଯାଇଥିଲା କେବେ ଉଣେଇଶହ ଚଉତିରିଶ ଏପ୍ରିଲ ମାସରେ ମନେ ରଖିଥାଉ ନେକ୍ସଟ ପଏଣ୍ଟ କହିଲା ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନରେ ଭାରତର ଇରେଜ ଶାସନ ବିରୋଧରେ ଏକ ତୀବ୍ର ପ୍ରତିକ୍ରିୟା ପ୍ରକାଶ କରିବା ଦିଗରେ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ସଫଳ ହୋଇଥିଲା ନିହାତି ଭାବେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଦ୍ୱାରା ଇରେଜ୍ ସରକାର ବ୍ୟତିବ୍ୟସ୍ତ ହୋଇପଡ଼ିଥିଲା ଇରେଜ୍ ସରକାରଙ୍କୁ ବହୁତ କିଛି সামনা কৰিব পাৰি ঠিক আছে যদিও কংগ্ৰেছৰ লক্ষ্য পূৰ্ণ স্বৰাজ্য পূৰণ হৈ পাৰি নাথাকে তথাপি আইন মান্য আন্দোলন জাতীয় সংগ্ৰামৰে নূত উন্মাদন ভৰি দিছিল কিন্তু কণ হৈ য'ত পূৰ্ণ স্বৰাজ্য পাইপাই কংগ্ৰেছৰ লক্ষ্য থাকে সেই পূৰ্ণ স্বৰাজ্য আমাক মিলি পাৰিলে কিন্তু ক' হ'লা নে এই আইন মান্য দ্বাৰা লোকমান মনোৰে গোটেই জাগ্ৰত সৃষ্টি হ'ল এখন এইযোৰ আমাৰ দেচীয় জাতীয় সংগ্ৰামপাই গোটেই নূত শাখা গোটেই খুলিগৈ কলে অত্তি হ'ব নাই